청개 안녕하세요. 청개구리 한 마리가 아침에 일찍 호박잎에 나들이 나왔네요. 아, 귀여워라. 지금 아침 7시 반인데 얘가 아침 운동 나왔나봐요. 아이고, 어디로 가버렸다. 아이고, 어디로 가버렸나. 아이고, 아이고. 저기 붙어있네. 보루꽃 뒤에 붙어있네. 사람이 옆에 오니까 지 해칠까봐 얼른 펴가쁘네. 미안하다. 휴식을 즐기고 있는데 방해해서 미안하다. 근데 너의 모습이 신기해서 너무 깜찍해서 내가 담아야겠어, 영상에다가. 벽을 타고 올라가네. 청개구리야, 어디로 자꾸 도망가니 이놈아. 사라져 버렸네. 잘 가라. 안녕.